กราบสวัสดีพี่น้องป้องปายสู่ผู้สู่คนเด้อ เอฟซีทุกท่านพี่น้อง คลิปนี้พี่น้อง เกิดอะไรขึ้น แพรวพราวถึงกับตัดพ้อหนักกลางดึกไว้แบบนี้ ทำเอาทางเอฟซีแพรวพราวร้องไห้ตามทันที แม่นหยังอีกบาดนี้พี่น้อง จากที่ทางแพรวพราวได้โพสต์เนาะพี่น้องเนาะ เพิ่นกะได้ลงในส่วนของโพสต์ว่าขอบคุณนะคะ ให้มันซั่วแต่ข้อยนี่ละ มาจากสาเหตุอิหยังพี่น้อง อันนี้ก็เป็นในส่วนของที่ทางแพรวพราวได้ตอบ ก็สิเป็นในส่วนของผู้จัดที่จะจ้างงานศิลปินนั่นล่ะพี่น้อง แล้วเพิ่นมีการโพสต์ว่า ที่เป็นข้อความของผู้จัดเนาะ จริงๆ อยากได้มาบุญบั้งไฟ 69 เพราะราคาไม่แพง แต่ตำบลโพธิ์ใส ร้อยเอ็ด หารือกันแล้ว ไม่เอาศิลปินที่มีปัญหากับโซเชียลครับ แล้วก็มีในส่วนของทางแพรวพราวได้ไปตอบกับท่านดังกล่าวว่า ค่ะ ขอบคุณค่ะ เอาที่ทุกคนสบายใจนะคะ แล้วแพรวพราวเพิ่นก็เลยได้แคปข้อความดังกล่าว แล้วก็มาโพสต์ว่า ขอบคุณนะคะ ให้มันซั่วแต่ข้อยนี่ละ แล้วก็มีสติกเกอร์เศร้านั่นเองพี่น้อง นั่นล่ะพี่น้อง ก็เป็นในส่วนของประเด็นดังกล่าวจนได้ จากที่ทางเอฟซีเข้ามาคอมเมนต์ ก็บอกในส่วนของทางแพรวพราวว่า คำว่าโซเชียลมีแค่เฉพาะกลุ่มที่อคติหรือไม่ ส่วนกลุ่มที่รักและชื่นชอบในผลงานมีมากกว่านะคะ เซฟแพรวพราว บางคอมเมนต์ก็บอกว่าพวกคนดีคักเนาะ คนร้อยเอ็ด บางท่านก็บอกว่าคนที่มีปัญหาคือคนจ้างมากกว่านะ แบบนี้ใจคนมันมีอคติ มันก็อ้างโน่นอ้างนี่ อ้างนั้นไป บางคอมเมนต์ก็บอกว่าจ้า พ่อคนดี บางคอมเมนต์ก็บอกว่าศิลปินก็คนคนหนึ่งกับพวกเฮา ต้องกินต้องใช้ มีครอบครัว มีภาระหน้าที่ มีปัญหาทุกอย่างคล้ายๆ พวกเฮาทุกคน ทำเหมือนอย่างกับว่าเขาไปทำอะไรใครตุย ทำคดีร้ายแรง นี่มันก็เกินไป ว่าซั่นว่า บางคอมเมนต์ก็บอกว่าชื่นชมอยู่ที่ผลงาน บ่รวมเรื่องส่วนตัว การมีวุฒิภาวะอีกระดับ สู้ๆ เพื่อน้องๆ ว่าซั่นว่าพี่น้อง บางท่านก็บอกว่าเซฟแพรวพราว เล่นดี เล่นสนุกมาก รักนะคนเก่ง บางท่านก็บอกว่าฮักเด้อ ถ้ามีเงินข้อยสิจ้างไปเบิ่ง ผู้ใดบ่มักก็แล้วแต่ ว่าซั่นว่าพี่น้อง หลายคนหลายคอมเมนต์ของทางเอฟซีแพรวพราว บางท่านก็บอกว่าสงสารแพรวพราวมากๆ ข้อยสิไห้นำแพรวพราว เป็นหยังทุกคนต้องจ้องต้องดราม่าแต่แพรวพราว บางท่านก็บอกว่าถึงขนาดโพสต์ให้แบบนี้ ไม่เห็นใจศิลปินบ้างเลย บางท่านก็บอกว่าคือบ่ไว้หน้ากันแน่ สงสารแพรวพราวคัก ตอนนี้เฮ็ดหยังบ่ได้ ข้อยไห้นำแพรวพราว ว่าซั่นว่าพี่น้อง เอา ในส่วนของที่ทางคอมเมนต์เอฟซีแพรวพราวก็ไม่ทนกับสิ่งนี้เนาะพี่น้องเนาะ บ้างก็ร้องไห้ตามแพรวพราว บ้างก็สงสารแพรวพราว บ้างก็ตำหนิในส่วนของทางฝ่ายผู้จ้างงานนั่นล่ะพี่น้อง ว่าเป็นหยังคือเฮ็ดแบบนี้ ประมาณนี้พี่น้อง นั่นล่ะพี่น้อง หลายคนหลายคอมเมนต์ เอฟซีแพรวพราวก็เข้ามาส่งกำลังใจให้ทางแพรวพราว แล้วเพิ่นก็บอกว่าถ้าเกิดว่ามีเงินถืกรางวัลใหญ่ก็สิจ้างแพรวพราวมาเบิ่ง ว่าซั่นว่าพี่น้อง ในส่วนของประเด็นดังกล่าวจากที่ทางแพรวพราวได้โพสต์ไว้กลางดึก ก็มีประเด็นเกิดขึ้นจนได้เนาะพี่น้องเนาะ แล้วพี่น้องล่ะพี่น้องคิดเห็นยังไงในเรื่องนี้ก็คอมเมนต์ไว้ใต้คลิปเจ๊ดวงได้เด้อ เดี๋ยวถ้ามีข่าวมาอัปเดตใหม่ เดี๋ยวเจ๊ดวงสิเอามาฝากพี่น้องใหม่เด้อจ้า คลิปนี้ขออนุญาตลาพี่น้องไปก่อนเด้อ ฝากกดไลค์กดแชร์ กดติดตามช่องเจ๊ดวงไว้แน่เด้อ สวัสดีจ้า